자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 내가 진실로 진실로 너희에게 이르노니 문을 통하여 양의 우리에 들어가지 아니하고 다른 데로 넘어가는 자는 절도며 강도요 문으로 들어가는 이는 양의 목자라. 문지기는 그를 위하여 문을 열고 양은 그의 음성을 듣나니 그가 자기 양의 이름을 각각 불러 인도하여 내느니라. 자기 양을 다 내놓은 후에 앞서가면 양들이 그의 음성을 아는 고로 따라오되 타인의 음성은 알지 못하는 고로 타인을 따르지 아니하고 도리어 도망하느니라. 예수께서 이 비유로 그들에게 말씀하셨으나 그들은 그가 하신 말씀이 무엇인지 알지 못하니라. 그러므로 예수께서 다시 이르시되 내가 진실로 진실로 너희에게 말하노니 나는 양의 문이라. 나보다 먼저 온 자는 다 절도요 강도니 양들이 듣지 아니하였느니라. 내가 문이니 누구든지 나로 말미암아 들어가면 구원을 받고 또는 들어가며 나오며 꼴을 얻으리라. 도둑이 오는 것은 도둑질하고 죽이고 멸망시키려는 것뿐이요 내가 온 것은 양으로 생명을 얻게 하고 더 풍성히 얻게 하려는 것이라. 나는 선한 목자라. 선한 목자는 양들을 위하여 목숨을 버리거니와 삭구는 목자가 아니요 양도 제 양이 아니라. 이리가 오는 것을 보면 양을 버리고 달아나나니 이리가 양을 물어가고 또 해치는지라. 달아나는 것은 그가 삭군인 까닭에 양을 돌보지 아니함이나 나는 선한 목자라. 나는 내 양을 알고 양도 나를 아는 것이 아버지께서 나를 아시고 내가 아버지를 아는 것 같으니 나는 양을 위하여 목숨을 버리노라. 또 이 우리에 들지 아니한 다른 양들이 내게 있어 내가 인도하여야 할 터이니 그들도 내 음성을 듣고 한 무리가 되어 한 목자에게 있으리라. 내가 내 목숨을 버리는 것은 그것을 내가 다시 얻기 위함이니 이로 말미암아 아버지께서 나를 사랑하시느니라. 이를 내게서 빼앗는 자가 있는 것이 아니라 내가 스스로 버리노라. 나는 버릴 권세도 있고 다시 얻을 권세도 있으니 이 계명은 내 아버지에게서 받았노라. 이 말씀으로 말미암아 유대인 중에 다시 분쟁이 일어나니 그 중에 많은 사람이 말하되 그가 귀신 들려 미쳤거늘 어찌하여 그 말을 듣느냐? 어떤 사람은 말하되 이 말은 귀신 들린 자의 말이 아니라 귀신이 맹인의 눈을 뜨게 할 수 있느냐? 샬롬, 자카르타 연합의 아름다운 아침입니다. 저는 예수님께서 나는 선한 목자다 라고 하셨던 이 말씀은 너무 잘 이해가 되었습니다. 시편 23편 말씀도 그래야 했고 또 교회 안에서 어려서부터 그림들 같은 게 있잖아요. 예수님이 어린 양을 안고 있는 그런 그림들, 그런 것을 보면서 아, 예수님 우리의 목자 되시는구나, 이런 것들은 잘 이해가 되었는데 오늘 본문 7절에 나오는 것처럼 나는 양의 문이다 라고 했던 이 말씀이 잘 이해가 안 됐습니다. 왜냐하면 이 유대인들의 양치는 그 모습을 제가 잘 못 보았기 때문입니다. 그러다가 이제 나중에 알게 되었습니다. 왜 예수님이 양의 문이라고 하셨는지 말이죠. 당시에는 양들이 방목을 하지 않겠습니까? 그 양들을 낮에는 밖에다가 키우게 되죠. 밖에서 이제 먹이를 뜯게 합니다. 그 초원에서 그들을 기르다가 이제 저녁이 되고 밤이 되면 어떻게 하겠습니까? 그 양들을 다 불러 모으겠죠. 일정한 장소에 그들을 불러 모으게 될 것입니다. 그래서 그들을 다 울타리 안으로 들어가게 한 다음에
우리나라 같은 경우는 양들이 다 들어가고 난 다음에 어떻게 하겠어요? 문을 닫겠죠. 그런데 유대인들 같은 경우는 당시에 예수님 때의 유대인들 같은 경우는 어떻게 했느냐? 문이 따로 없습니다. 그냥 울타리만 있는 거예요. 아니면 돌담만 있는 겁니다. 문이 따로 없어요. 그러면 그 문을 어떻게 하느냐? 이 목자가 문을 지키게 됩니다. 그래서 양들이 마음대로 나가지 못하도록, 반대로 바깥에서 도둑이나 아니면 악한 짐승들이 들어오지 못하도록 그 문을 막고 서 있는 게 목자가 할 일입니다. 자, 그것을 알고 난 후에 이 말씀이 다시 읽히는 거예요. 예수님이 선한 목자라고 말씀하신 이후에 뭐라고 말씀하시냐면 양들을 위하여 목숨을 버린다라고 하는 이 말씀이 다시 읽히기 시작하는 겁니다. 어떤 의미겠습니까? 내가 양들을 끝까지 보호한다. 끝까지 책임진다. 어느 정도까지? 목자가 자신의 목숨을 버릴 때까지 책임진다는 거예요. 어떻게 해요? 그 문에 딱 서 계시면서 우리 하나하나를 돌보고 계시는 그 예수님의 모습. 자, 여러분, 이스라엘은 울타리가 있는데 거기에 문이 있다 없다? 없다. 그리고 그곳에 양들이 들어오면은 거기에 예수님이 서 계신다. 예수님이 끝까지 자기 목숨으로 우리를 지켜 보호하신다는 거예요. 그 밤에도, 우리가 보이지 않는 그 깜깜한 밤에도 그곳에 누가 계십니까? 예수님이 계신 것이죠. 우리의 목자 대신 그분이 계신 것입니다. 우리가 이 말씀을 묵상하고 생각한다면 우리의 삶의 자리 가운데에서 생기는 은혜가 있어요. 그건 뭐냐면 평안함입니다. 지금 아무것도 보이지 않는 이 깜깜한 밤 같지만 지금 이곳에도 목자가 계신다. 저 문 앞에 목자가 서 계신다. 그분이 날 알고 있다. 그분이 나를 보고 있다. 그분이 나를 보호한다. 이거를 경험하게 됩니다. 우리 사랑하는 성도님들, 혹시 캄캄한 밤을 보내고 계신 성도님들이 계시나요? 어렵고 힘든 순간을 지금 걸어가고 계신 분들이 계십니까? 예, 여러분, 우리는 보이지 않을지 몰라도요, 그 문 앞에 양의 문 되시는 예수님이 서 계십니다. 그분이 우리의 목자 되신 그분께서 자신의 목숨을 대신하서라도 우리를 지켜 보호하실 것입니다. 이 은혜를 누리면서, 이 감격을 누리면서 오늘 이 하루도 주의 보호 아래, 은혜 아래 살아가는 우리 귀한 성도님들 되시기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 양의 문이 되시는 예수님, 도둑과 악한 짐승들로부터 우리를 보호하는 것이 바로 주님이심을 믿습니다. 그렇기에 저는 어디서나 안전하고 평안합니다. 양을 위하여 목숨을 버리는 선한 목자 되시는 주님을 따라 오늘 이 하루 힘있게 살아가길 소망합니다. 예수님의 이름으로 기도합니다. 아멘.